మా కోసం ప్రార్థిస్తున్న మీకు అందరికీ కూడా ప్రభు నామమున పెట్టిన వందనాలు చెల్లిస్తున్నాను. అందరూ బాగున్నారా? చాలా సంతోషం. మరొకసారి గియోన్ మినిస్ట్రీలో యూట్యూబ్లో మనం కలుసుకున్న దేవుడు ఇచ్చిన కృపను బట్టి ప్రభు మహిమ కలుగును గాక. దేవుని బిడ్డారా, ఈరోజు ప్రత్యేకంగా యెరూషలేము గురించి మనం చూసుకున్నాం. యెరూషలేము గురించి చాలా పేర్లు ఉన్నాయి, చాలా విషయాలు ఉన్నాయి, చాలా హిస్టరికల్ ఉంది. యెరూషలేములో ఏమేమి జరిగినా అనేక అద్భుతాలు బైబిల్ అనేకలు మనం చూస్తున్నాం. అయితే యెరూషలేముకి ప్రత్యేకంగా ఈ పట్టణమునకు కొన్ని పేర్లు ఉన్నాయి. యెరూషలేముకి బైబిల్లో దాదాపు 12 పేర్లు దాకా మనం బైబిల్లో మనం చూసుకోవచ్చు. యెరూషలేము పట్టణం దానికి ఏమేమని పిలుస్తారు. ఉదాహరణకు 2వ సమూయేలు 6వ అధ్యాయం 12వ వచనంలో మనం చూస్తున్నప్పుడు దావీదుపురము అని అంటారు. యెరూషలేమును ఏమంటారు? దావీదుపురము అని కూడా పిలుస్తారు. తర్వాత మత్తయి రాసిన సువార్త 5వ అధ్యాయం 35వ వచనం వచ్చినప్పుడు మహారాజు పట్టణం అంటారు. యెరూషలేముకి ఏమంటారు? మహారాజు పట్టణం అని. మూడవది మనం చూస్తున్నాం యెషయా 48:2లో, మత్తయి రాసిన సువార్త 4:5లో మనం చూస్తున్నాం పరిశుద్ధ పట్టణము అని పిలుస్తారు. ఎంత పేర్లు అంటే యెరూషలేముకి. యెరూషలేము ఇంకో పేరు ఏమంట? మూడవదిగా పరిశుద్ధ పట్టణము అని పిలుస్తారు. బైబిల్ మనం చూస్తున్నాం. తర్వాత ఆదికాండం 14వ అధ్యాయం 18వ వచనంలో మనకు వచ్చినప్పుడు షాలేము అంటే యెరూషలేము అని అర్థం. కాబట్టి షాలేము అని కూడా యెరూషలేము పట్టణానికి పిలుస్తూ ఉంటారు. తర్వాత మనం గమనిస్తున్నాం 5వది మనం చూస్తున్నప్పుడు కీర్తనలు 46:4లో మనం చూస్తాం. తర్వాత 48:1లో మనం చూస్తాం ఏమంటే దేవుని పట్టణము అని పిలుస్తాం. యెరూషలేము ఇంకో పేరేది దేవుని పట్టణం. కాబట్టి చాలామంది కన్ఫ్యూజ్ అవుతారు. ఇవన్నీ గమనిస్తున్నప్పుడు యెరూషలేముకు కలిగినటువంటి పేర్లు బైబిల్లోనే మనం చూస్తూ ఉన్నాం. తర్వాత కీర్తనలు 48:8లో మనం గమనిస్తున్నప్పుడు ఏం చూస్తుంటే సైన్యములకు అధిపతి అయిన యెహోవా పట్టణము అని పిలుస్తారు. యెరూషలేముకి సైన్యములకు అధిపతి యెహోవా పట్టణము అని మరి యొక్క పేరు పిలుస్తూ ఉంటారు. యెషయా 1:26లో మనం చూస్తున్నాం నీతిగల పట్టణము అని పిలుస్తారు. యెరూషలేముకి నీతిగల పట్టణము అనే ఒక పేరు ఉందని మనం చూస్తున్నాం. తర్వాత జకర్యా 8:3లో మనం చూస్తున్నాం సత్యమును అనుసరించు పురము అని మనం చూస్తున్నాం. ఎట్లా? జకర్యా 8:3లో సత్యమును అనుసరించు పురము అని మనం పిలుస్తాం. ఎక్కడికి? యెరూషలేముకి. తర్వాత 9వది మనం చూస్తూ ఉన్నాం యెషయా 60:14లో మనం చూస్తున్నప్పుడు విషయంలో యెహోవా పట్టణము అని మనం చూస్తున్నాం. యెరూషలేముకి ఏమంట? యెహోవా పట్టణం అని మరి యొక్క పేరును మనం చూస్తున్నాం. 10వదిగా మరొకసారి మనం గమనిస్తున్నాం విలాప వాక్యములు 2వ అధ్యాయం 15వ వచనంలో మనం చూస్తున్నప్పుడు పరిపూర్ణ సౌందర్యము గల పట్టణము అని మనం చూస్తున్నాం. ఏమంట? పరిపూర్ణ సౌందర్యము గల పట్టణము అని మనం చూస్తున్నాం. ఎక్కడికి? యెరూషలేముకి ఉన్నటువంటి ఆ పట్టణానికి ఎన్ని పేర్లు ఉన్నాయో మనం గమనిస్తూ వచ్చాం, బైబిల్లో ఉండేయే. తర్వాత 11గా మనం చూస్తున్నాం విలాపం 2వ అధ్యాయం 15వ వచనం మనం వచ్చినప్పుడు సర్వజనులకు ఆనందకరమైన నగరము అని మనం చూస్తున్నాం. ఏమంట? యెరూషలేములో పట్టణముకు ఉన్నటువంటి పేరులో మరి ఒక పేరేమంట? విలాపము 2:15లో సర్వజనులకు ఆనందకరమైన నగరము అని పిలుస్తారు. ఎంత మంచి పేర్లు అండి యెరూషలేముకి. ఎంత సంతోషం అవుతుంది కదా మనం వింటుంటే. తర్వాత 12వదిగా మనం చూస్తున్నాం హెచ్కేలు 48:36లో చూస్తున్నాం ఏమంట? యెహోవా యందు ఉండు స్థలము అని మనం చూస్తున్నాం. ఏమంట? యెహోవా ఉండు స్థలము అని మనం చూస్తున్నాం యెరూషలేము. కాబట్టి యెరూషలేముకి దేవుడు ఇన్ని పేర్లు అర్థాలు మనం గమనిస్తూ ఉన్నాం. కాబట్టి యెరూషలేము పట్టణము సర్వసామాన్య పట్టణము కాదు. యెరూషలేము క్రైస్తవులు అంటే యెరూషలేము పేరు వస్తుంది ముందుగా. కాబట్టి ప్రియ దేవుని బిడ్డలారా, ఇంత గొప్ప బైబిల్లో ఉండే పేరు యెరూషలేము అంటే జెరూసలేం ఇప్పటికీ ఉన్నది. ఇప్పటికీ అనేకులు టూరిజం పోయి వస్తున్నారు. టూరిజం అనేకులు చూస్తున్నారు బైబిల్లో ఉండే విషయాలు, సత్యాలు. ఈరోజు మనం ఆ స్థలానికి యెరూషలేం పోయి వచ్చినప్పుడు అన్నీ తెలుస్తాయి. ఒకసారి మీరు పోయిరండి, చూసిరండి, ఎంత దేవుని ఆశీర్వాదాలు పొందుకుంటారు. కాబట్టి పిల్లరా, యెరూషలేము పట్టణంకు కలిగిన 12 పేర్లు విధంగా ఉన్నాయి, మనం చూసాం. కాబట్టి మనం కూడా దేవుని భయభక్తి కలిగి మరి మంచి పేరు పొందిన వారే ప్రభు కోసం జీవించి ఆఖరి వరకు ప్రభు నమ్మకంగా ఉందాం. దేవుడు ఈ మాటలు దీవించుగాక. యేసుక్రీస్తు నామంలో మీకు అందరికీ కూడా మరొకసారి వందనాలు. యూట్యూబ్ వీక్షిస్తున్న మీరు సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. దేవుడు మీరు ఆశీర్వదించుగాక. ఆమేన్.